11월의 기도 나년 김순동 앙상한 가지마다 색동옷 한입 두입 벗어놓은 나무 한겨울 찬바람에 소리내어 울지 않게 하소서 봄여름 초록빛 풍경 무성했던 시절을 기억하며 미소 직해 하소서 지나온 길목 순탄치 않았던 산 성실했던 자리마다 그들의 향기 여전히 남아있음을 알게 하소서 흰설이 하얗게 내린 새벽 강가에서 마지막 입새 하나에 마음 흔들리지 않게 하소서 저녁 풍경으로 황홀한 금빛 낙조 지나온 자속마다 찍힌 팔자국 따라 희망의 등불 걸어놓게 하소서 희망의 등불 걸어놓은 나무